안녕 난 올리야 구독과 좋아요도 잊지마 아기 상어 올리 동그라미를 만들자 동그라미를 만들자 위로 위로 아래아래로 위 아래 동그라미를 만들자 새모를 만들자 새모를 만들자 큰 새모 작은 새모 크게 작게 새모를 만들자 내 모를 만들자 이야 이야 우 내 모를 만들자 이야 이야 우 하나 둘 셋 하나 둘 셋 웃어봐 치즈 내 모를 만들자 이야 이야 우 유튜브에서 아기 상어 올리를 검색해주세요 아기 상어 올리